পাকিস্তান আছে পাকিস্তানেই পেহেলগাঁওয়ের জঙ্গিদের স্বাধীনতা সংগ্রামীর তকমা, স্বাধীনতা সংগ্রামীর সঙ্গে তুলনা পাক বিদেশ মন্ত্রীর। হ্যাঁ, জঙ্গিরা ছিল স্বাধীনতার যোদ্ধা। ইশাক দারের এমনই মন্তব্য পাকিস্তানের উপপ্রধানমন্ত্রী ও বিদেশ মন্ত্রী ইশাক দার। ये तो फ्रीडम फाइटर्स भी हो सकते हैं, वी डोंट नो कि कौन है। तो हमने बिल्कुल ऑनेस्टी के साथ स्टेटमेंट दी थी, लेकिन उन्होंने अपनी फेलियर को और अपनी सियासत को जो इंटरनल है और अपने जाती अज़ाइम जो उनके अंदरूनी है उसका हवाला करते हुए एक दफ़ा फिर ये जो इनडायरेक्टली पाकिस्तान की तरफ ये मामले को उसकी तरफ इशारा करने की कोशिश की है। ভাইসারন শোকে পাথর হয়ে গেছে। কাশ্মীর ভূস্বর্গ পেহেলগাঁও এই নামটা শুনলে 22 তারিখের আগে পর্যন্ত মন ছুটে চলে যেতে চাইতো সকলের। আর এখন নামটা শুনলেই যেন আতঙ্ক। যারা গিয়েছেন তারা পেহেলগাঁও ছাড়তে পারলে বাঁচেন। ফাঁকা হয়ে গিয়েছে বেশিরভাগ হোটেল, একেবারে শুনশান চারিদিক। हमारे पास तो फुल था उस वक्त। फुल था? हाँ। कितने रूम्स है आपके यहाँ पे? 16 रूम में फुल था। और उस अभी क्या हालत है? अभी तो खाली है सब। बहुत भीड़ रहता था। अब तो हमारे रोजी रोटी पे लात मार गए सब। দক্ষিণ কাশ্মীরের পেহেলগাঁও ভরা পর্যটনের মরশুম, চারদিক জমজমাট। এরই মাঝে মঙ্গলবার ঝরে রক্ত। বেছে বেছে পর্যটকদের গুলি করে মারে জঙ্গিরা। এই ঘটনায় সব ওলট পালট, চারিদিকে আতঙ্ক, ভূস্বর্গ যেন নরক। পর্যটকরা এখন পেহেলগাঁও ছেড়ে বাড়ি ফিরতে পারলে বাঁচেন। মূল টাউন পেহেলগাঁওয়ে, সেখানে আমরা দাঁড়িয়ে রয়েছি এবং সেই জায়গায় যেখানে মানুষের আওয়াজ, পর্যটকদের আওয়াজ গমগম করতো, সকাল থেকেই ভিড় দেখা যেত, সেটি এখন ভুতুরে শহরের মতো হয়ে রয়েছে। হোটেলের পর হোটেল বন্ধ, হোটেল কর্মীরা তারা বাইরে দাঁড়িয়ে রয়েছেন। सारे टूरिस्ट कहाँ पे है? वो निकल गए क्या है? निकल गए यहाँ से मैडम, सब निकल गए। वो तो श्रीनगर चला गए यहाँ से। ऐसे टाइम पे कैसा भीड़ रहता है आपने होटल? बहुत भीड़ रहता था। अब तो हमारे रोजी रोटी पे लात मार गए सब। हमने यहीं से सुना। अच्छा। बाईसर में फायरिंग हो गई, ऐसी भगदड़ मच गई, फिर सब होटल बंद हो गया, मार्केट भी बंद हो गया। 18 साल से यहाँ ग्रीनलैंड में काम करता हूँ, तब मैं छोटा था। 18 साल से काम कर रहे, इतना शांत कभी देखा है? नहीं देखा कभी। 18 सालों में कभी नहीं देखा मैंने ऐसा। কাশ্মীরের অর্থনীতির বড় ভরসা পর্যটন। জঙ্গি হামলার জেরে সেই পর্যটনেই জোর ধাক্কা। জঙ্গিরা পর্যটকদের মারল হাতে, আর কাশ্মীরের পর্যটনের সঙ্গে যারা জড়িত তাদের মারল ভাতে। वो लोग हमारे मेहमान है, हमारा रोजी रोटी उन पे चलते थे। क्या हमने जो वहाँ पे देखा है, हमने उनको बोलो घबराने की कोई जरूरत नहीं है। लोकल लोग आए हैं वहाँ पे, बहुत सारे लोगों को हमने घोड़े पे बैठाया है, जो चल नहीं पाया उनको हमने कंधे पे उठाया, और बहुत सारे लोगों को हमने पानी भी पिलवाया है। फिर हमने उनको कंधे पे लेके यहाँ पे हॉस्पिटल तक पहुँचाया है। करोड़ों में क्या साहब, अरबों में नुकसान हुआ, क्योंकि यहाँ की माहियत जो है वो टूरिस्ट पर ही थी। सब चाहे गाँव हो, शहर हो, कोई भी जगह हो, टूरिस्ट पर ही चलता था। यहाँ की ऐसी आमदनी नहीं है कि यहाँ लोग मुलाजिम हैं। यहाँ कम से कम 100 में से 40% मुलाजिम हैं, बाकी सब इस टूरिज्म पर मुफहम करते थे। হোটেল ফাঁকা, কেউ নেই। সবাই পেহেলগাঁও ছেড়ে চলে গেছেন আতঙ্কে। হোটেল কর্মীরাও থাকছেন না, সকলেই বাড়িমুখো। क्यों जा रहे हैं आप लोग? क्यों यहाँ से निकल के जा रहे हैं? ऐसे काम बंद हो गया इधर। काम बंद हो गया? कितने लोग आप लोग यहाँ पे काम करते थे, जितने लोग यहाँ से जा रहे हैं? 26-30 के आसपास थे। सही टाइम लग सकता है इधर इसको खोलने में, माहौल भी ठीक नहीं है ना इधर को। कितने सालों से काम करते थे आप यहाँ पे? हो गए 5-6 साल। টুরিস্টরা এর আগেই ছেড়েছিলেন পেহেলগাঁও, আর এবার যারা হোটেল কর্মীরা তারাও ছেড়ে দিচ্ছেন পেহেলগাঁও। এই হচ্ছে পেহেলগাঁওয়ের এই মুহূর্তের ছবি। ক্যামেরা পার্সন আপু পাঠকের সঙ্গে মৈত্রী ভট্টাচার্য, নিউজ 18 বাংলা, পেহেলগাঁও।
একেবারে গ্রাউন্ড জিরো থেকে প্রত্যেকটা মুহূর্তের আপডেট আমরা আপনাদের সামনে তুলে ধরছি। ভাইসারানে এখন কিরকম অবস্থা দেখাচ্ছিলাম, পেহেলগাঁওয়ের ছবিটা দেখাচ্ছিলাম। অ্যাকশন কিন্তু ভারত শুরু করে দিয়েছে, জঙ্গিদের খোঁজে তল্লাশি চলছে। একদিকে ছবি দেখাচ্ছি যেরকম স্থলভাগে ভারতীয় সেনার জন্য অভিযান চলছে, ভারতীয় সেনার ঠিক একইভাবে আকাশপথে, এখানে আকাশপথেও বায়ুসেনার নজরদারি রয়েছে। জঙ্গিদের গুলিতে ক্ষত বিক্ষত হয়ে গেছেন পর্যটকরা। 26টা প্রাণ চলে গেছে সেই পেহেলগাঁওয়ের আকাশে। আজ সকাল থেকে যুদ্ধ বিমানের গর্জন দেখাচ্ছি আপনাদের সেই ছবি। देखे जा रहे हैं जगह जगह पे, তো এরিয়াল ছবি দেখাচ্ছি আপনাদের। একদিকে যেরকম স্থলভাগে ভারতীয় সেনার অভিযান চলছে, ঠিক একইভাবে অভিযান চলছে আকাশপথেও। বায়ুসেনার নজরদারি রয়েছে, যেখানে জঙ্গিদের গুলিতে ক্ষত বিক্ষত হয়েছেন পর্যটকরা। সেই পেহেলগাঁওয়ের আকাশে আজ সকাল থেকে যুদ্ধ বিমানের গর্জন। আসমানো মে ফাইটার জেটস দেখে যা रहे हैं जगह जगह पे। কিন্তু পাকিস্তান আছে পাকিস্তানেই। পেহেলগাঁওয়ের জঙ্গিদের স্বাধীনতা সংগ্রামীর তকমা, স্বাধীনতা সংগ্রামীর সঙ্গে তুলনা পাক বিদেশ মন্ত্রীর। হ্যাঁ, জঙ্গিরা ছিল স্বাধীনতার যোদ্ধা। ইশাকদারের এমনই মন্তব্য পাকিস্তানের উপপ্রধানমন্ত্রী ও বিদেশ মন্ত্রী ইশাকদার। ये तो फ्रीडम फाइटर्स भी हो सकते हैं, वी डोंट नो कि कौन है। तो हमने बिल्कुल ऑनेस्टी के साथ स्टेटमेंट दी थी, लेकिन उन्होंने अपनी फेलियर को और अपनी सियासत को जो इंटरनल है और अपने ज़ाती अज़ाइम जो उनके अंदरूनी है उसका हवाला करते हुए एक दफ़ा फिर ये जो इनडायरेक्टली पाकिस्तान की तरफ ये मामले को उसकी तरफ इशारा करने की कोशिश की है। কিন্তু পাকিস্তান আছে পাকিস্তানেই। পেহেলগাঁওয়ের জঙ্গিদের স্বাধীনতা সংগ্রামীর তকমা, স্বাধীনতা সংগ্রামীর সঙ্গে তুলনা পাক বিদেশ মন্ত্রীর। হ্যাঁ, জঙ্গিরা ছিল স্বাধীনতার যোদ্ধা। ইশাকদারের এমনই মন্তব্য পাকিস্তানের উপপ্রধানমন্ত্রী ও বিদেশ মন্ত্রী ইশাকদার। ये तो फ्रीडम फाइटर्स भी हो सकते हैं, वी डोंट नो कि कौन है। तो हमने बिल्कुल ऑनेस्टी के साथ स्टेटमेंट दी थी, लेकिन उन्होंने अपनी फेलियर को और अपनी सियासत को जो इंटरनल है और अपने ज़ाती अज़ाइम जो उनके अंदरूनी है उसका हवाला करते हुए एक दफ़ा फिर ये जो इनडायरेक्टली पाकिस्तान की तरफ ये मामले को उसकी तरफ इशारा करने की कोशिश की है। কিন্তু পাকিস্তান আছে পাকিস্তানেই। পেহেলগাঁওয়ের জঙ্গিদের স্বাধীনতা সংগ্রামীর তকমা, স্বাধীনতা সংগ্রামীর সঙ্গে তুলনা পাক বিদেশ মন্ত্রীর। হ্যাঁ, জঙ্গিরা ছিল স্বাধীনতার যোদ্ধা। ইশাকদারের এমনই মন্তব্য পাকিস্তানের উপপ্রধানমন্ত্রী ও বিদেশ মন্ত্রী ইশাকদার। ये तो फ्रीडम फाइटर्स भी हो सकते हैं, वी डोंट नो कि कौन है। तो हमने बिल्कुल ऑनेस्टी के साथ स्टेटमेंट दी थी, लेकिन उन्होंने अपनी फेलियर को और अपनी सियासत को जो इंटरनल है और अपने ज़ाती अज़ाइम जो उनके अंदरूनी है उसका हवाला करते हुए एक दफ़ा फिर ये जो इनडायरेक्टली पाकिस्तान की तरफ ये मामले को उसकी तरफ इशारा करने की कोशिश की है।